진짜 저도 완전 진짜 이거 듣고 완전 충격 먹었는데 껌이요. 고양이 뇌로 만든 거래요. 대박이죠 여러분. 아니 진짜 평소에 껌 되게 좋아하는데 고양이 뇌로 만들었다는 거 듣고 진짜 완전 다 올리고 토하고 이제 진짜 네 그쵸. 저도 되게 충격 먹었어요. 어떻게 고양이 뇌로 만들 수가 있죠? 선생님? 고양이 뇌로 만든 거 맞아요. 왜 껌이 뭘로 만들었다고요? 그럼 님이 말해보세요. 말해보시라고요. 그렇구나. 애께 바꿀게요. 근데 그 증거도 없잖아요. 님 네이버 찾아본 거 아니에요? 네이버 찾아봤죠? 네이버 같은 거 믿으면 안 된다니까, 진짜. 제 말을 믿으세요. 와, 진짜 제 말 안 믿는 거예요? 고양이대로 만들었다고 그러네? 내 말 안 믿어? 진짜. 님 신고, 님 차단할게요. 꺼지세요. 안녕. 내 박무자 언니, 예린 언니. 그나저나 요즘 너무 심심하네요. 진짜. 저 이제 실시간 꺼볼게요. 여러분 감사합니다. 지금까지 봐주셔서. 그럼 안녕. 이제 끝났네. 이렇게 바꿔야지. 이 아이템 너무 예쁘단 말이야. 근데 오늘 그 검은 고양이 내로 만들었다는 거 왜 이렇게 천재인가 그래? 걔는 왜 이렇게 말을 안 들어 진짜. 진짜 어이없어. 뭐 그랬어. 차단해야겠으니까. 그리고 그 사람들이 좀 바본 거 아니야? 근데 껌 고양이 내로 만들었다고 진짜 믿냐? 껌 고양이 내로. 어쨌든 오랜만에 사람들 속고 그러니까 나도 역시 너무 대단한 것 같아. 근데 이제 애깨도 많이 만졌더니 질리네. 카톡 왔나? 카톡 봐야지. 뭐야? 실시간 켜주셨어? 여러분 아니에요. 이거 여러분 다 몰카랍니다. 몰카 맞아요 여러분. 몰카 맞다니까요. 저 끌게요. 안녕. 결국 예린이는 여러 악플과 싫어요에 시달리게 됐고 결국 유튜브를 그만두었다. 여러분들도 허위사실 함부로 유포하지 말아요. 그럼 전 이만.